出媠閣好，國清解說兩句，我含你做參考。解說解說解文說字，好朋友來，今日互相來研究研究一下城市佮農村互相中間的政策。這有俗語話呢，永早吼，人咧講農村百般工藝，毋值豬頭落地，彼著愛有田園，日子才會好過哩。結果到落尾，無論佗一條地啦，政府攏稅金落佇咧都市大建設，到落尾，都市農村政策煞愈來愈遠，俗語就咧比較，講吼，食城內水，無肥也媠，就是真濟少年家去到都市發展，發覺講都市樓仔厝起遮懸，甚至講公園造作，包含講青紅燈，攏遮爾進步，倒轉來就品啊，品講都市佮農村真正有政策，人毋才共學咯。講食城內水無肥也媠啦，去到遐吼，真正會當發展啦。若永早的台南就是講講食王城水。府城內底，彼先發展先發揮的，食王城水無肥也媠。啊，若原來有人講，這幾十年啊，原來有人講食台北水無肥也媠，意思攏仝款。講到這，國正來講一个曲盤，這較早的曲盤吼，一面四條歌爾。1959年亞洲唱片有一个曲盤，A 這面主唱是張淑美，內底有一條歌，彼度到這，一直彼度一直流傳到現代，就是彼條鄉村小姑娘。歌詞講，阮就是袂出嫁。鄉村小姑娘，雖然清炒無好樣，無憂佮無愁，生性真風流。這咧講鄉村哦，啊，毋過美這面，美這面主唱的陳芬蘭，閣一條歌，見面歌詞講，請借問報田的田莊阿伯啊，人咧講繁華都市，台北對佗去？對，這條孤女的願望，是毋是到這馬大家猶閣會曉唱？一个曲盤，一面咧講都市，一面咧講鄉村，這就是比較啦。啊，比較都市，原來有一句蓋趣味的俗語話：草地人、田莊人咧比想家己，講阮吼草地親情食飽就行，意思講吼來遮予你請就誠歡喜。毋過食飽吼，我也袂佮你連線，我也袂佮你加講幾句話，袂啦。啊，食飽吼，阮草地路頭真遠，我好走啊。毋才講草地親情食飽就行，當然這是酒宴中飯桌仔頂大家咧講笑，咧剾洗家己，咧比想講吼，阮較毋捌禮數就對啊啦。阮食飽吼，路頭遮爾遠，阮好來走啊。這著愛氣氛好的時陣提出來講，互相中間才會感覺好笑呢。毋是真咧共批評，毋是真咧共議論的呢。總是無論田莊，抑是無論都市，咱做人做人一定愛知足。就親像講鄉村小姑娘內底歌詞講的，講無憂佮無愁，生性真風流，意中高高明日想。小姑娘伊敢若夢夢有一工會當佮伊心愛的人兩个圓滿。人若知足，無論佇都市，抑是無論佇鄉村，有一句俗語話講了足好，就是福地福人機。咱無論佇佗位徛起，總是日久他鄉成故鄉。都認真仔做擔倉賣菜，也是無關係。凡事都愛想予開，總是向望向望講今年一定會好過。咱踮遮徛起，一塊湠一塊，福地福人機會當大拍尾就對啊。